అడివంత చూడు అగో ఏడారిలా ఉండే ఎడు చూసినా గాని ఎండిపోయిన చెట్లు ఉండే అంత పెద్ద అడవిలోనా ఒక పచ్చాని చెట్టు కనబడే ధనాల కోటకు దారి తప్పిన మల్లయ్యకు ఏదో పచ్చని చెట్టు అగుపడేసరికి చెట్టు వద్దకు వెళ్ళాడు. మల్లన్న చెట్టు వద్దకు వెళ్లేసరికి చెట్టు ఎండిపోయింది. ఇదేంది? ఇప్పటిదాకా పచ్చగున్న చెట్టు ఎండిపోయినట్టు కనపడుతుంది. నా సూపులేమన్నా తప్పుందా? దూరము జరిగేసరికి పచ్చగా మారింది. మళ్ళీ పచ్చగా అయింది. ఇదేదో మాయలెక్కనుంది. తేల్చుకుంటా. ఇదేదో విచిత్రముగా ఉన్నదనుకొనుచు స్వామి, మీ రాక కోసం కొన్నేళ్ల నుంచి ఎదురు చూస్తున్నాను. నాకు శాప విమోచనము కలిగినందుకు ధన్యవాదములు స్వామి. ఇంతకుముందు చెట్టు లెక్కున్నావు, ఇప్పుడు మనిషివైనావు. ఎవరమ్మా నువ్వు? నేను దేవకన్యను. ఒక ముని శాపం వల్ల నేనిలా చెట్టులా మారిపోయాను. అయినా మీరీ తోవలో నేను ధనాల కోటకు పోతా మధ్యలో దారి తప్పినమ్మా. స్వామి, మీ ధనాల కోటకు దారిగిటు ఈ కొండ దాటితే చెంచులగూడెం వస్తుంది. ఆ గూడెమందు కొండదేవర విగ్రహం కింద గుండు మీద ధనాల కోట రహస్య చిత్రపటం ఉంది. అదిగో మల్లన్న కొండ దాటి చెంచులగూడెం చేరుకోగానే మాయల రాక్షసుడెవడో మా గూడానికొచ్చిండని 10 మంది మల్లన్నను గిరిగీసి పట్టుకొని బాణాలు ఎత్తిబట్టి పరిచలు చేతబట్టి ఆ మల్లన్నను దొరకబట్టి కట్టేస్తున్నరే. చూస్తే మహారాజు లెక్కున్నావు, దారి తప్పొచ్చినట్టున్నావు. మా ఓళ్ళు మంచోళ్ళకే మంచోళ్ళు దొర. తేడా వస్తే తెంపేస్తారు దొర, తెంపేస్తారు. పేరు ఊరు ఏందో చెప్పు మహారాజా. ఓ మహారాజా. నా సంగతి ఏంది గాని, మీ గూడెం పెద్ద ఏడుస్తూ గట్ల చిన్నబోయి కూసున్నాడేంది? మా దొర 2 పిల్లలు అడవిలో తప్పిపోయిండు దొర. వారం రోజులైంది. ఎతికి కుప్పగూలిపోయిండు. చెంచుల బిడ్డ, వాళ్ళిద్దరి పేర్లు జర చెప్తావా? చిక్కడు, చెక్కడు. ఓం ఎల్లమ్మ పోషవ్వ. ఈ గూడెం పెద్ద కొడుకులు ఇద్దరు చిక్కడు చెక్కడు ఏడున్నా గాని ఎంబడే ఇడికి రావాలి, ఇలా కనపడాలి, సంతోషపడాలి. చెంచుల బిడ్డ గట్ల చూడు. అబ్బో దొర పిల్లలు, ఓ దొర పిల్లలు వచ్చిండ్రు దొర. అదిగో గూడెం పెద్ద 2 పిల్లలు ఏడ నుంచి వచ్చినారో గాని పరుగు పరుగున ఊరికచ్చి తండ్రి ఒళ్ళో చేరుకున్నరే. అగో మల్లన్న మనిషి కాదు దేవుడాని తెలిసిండ్రు. కొండదేవరే తనను పంపించెననుకుండ్రు. అగో మల్లన్నను గొలవట్టిరే. అరే పండుగేమో జరపబట్టిరే. మల్లు దేవరా, మల్లయ్య దేవరా, మా కోయగూడ మందు నువ్వే కొండ దేవరా. మల్లు దేవరా, మల్లయ్య దేవరా, మా కోయగూడ మందు నువ్వే కొండ దేవరా. మల్లు దేవరా, మల్లయ్య దేవరా, మా కోయగూడ మందు నువ్వే కొండ దేవరా. ఆపదలో
కోయగూడమందు నువ్వే కొండ దేవరా మల్లు దేవరా మల్లయ్య దేవరా మా కోయగూడమందు నువ్వే కొండ దేవరా బాధల్లో ఉన్న మాకు బంధువై వచ్చినావు దేవా మల్లు దొర మల్లన్న కొండ దేవరే నిన్ను పంపించినాదయ్యో రెలా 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 చుంబా చుంబారే బాధల్లో ఉన్న మాకు బంధువై వచ్చినావు దేవా మల్లు దొర మల్లన్న కొండ దేవరే నిన్ను పంపించినాదయ్యో రెలా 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 చుంబా చుంబారే చెంచుల మా గూడానికి మంచి రోజులొచ్చినాయి చెంచుల మా గూడానికి మంచి రోజులు వచ్చినాయి నీతోనే కలవచ్చే మా ఇల్లు మా పల్లెకు మల్లు దేవర మల్లయ్య దేవర మా కోయగూడమందు నువ్వే కొండ దేవరా మల్లు దేవరా మల్లయ్య దేవరా మా కోయగూడమందు నువ్వే కొండ దేవరా కోరుకుంటే మల్లయ్య కొండ ఫలములేదెత్తాం ఒలియో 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 ఒలా ఒలాలో తింటానంటే తీరొక్క పదార్థాలే తీసుకొత్తాం రెలా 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 చుంబా చుంబారే కోరుకుంటే మల్లయ్య కొండ ఫలములేదెత్తాం ఒలియో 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 ఒలా ఒలాలో తింటానంటే తీరొక్క పదార్థాలే తీసుకొత్తాం రెలా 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 చుంబా చుంబారే మా విందు ఆరగించి మమ్ముల దీవించయ్యా మా విందు ఆరగించి మమ్ముల దీవించయ్యా నువ్వే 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 మా దేవుడ మల్లన్న మల్లు దేవర మల్లయ్య దేవర మా కోయగూడమందు నువ్వే కొండ దేవరా మల్లు దేవరా మల్లయ్య దేవరా మా మగ కోయగూడమందు నువ్వే కొండ దేవరా మల్లయ్య కొడుకులు ఓ ఇంద్రాని కడుపు కోతతోటి ఉంటే దేవా మల్లు దొర మల్లన్న పునర్జన్మనిచ్చినవ పుణ్యాల మా తండ్రి దండాలు మల్లు దొర మల్లన్న కొడుకులు ఓ ఇంద్రాని కడుపు కోతతోటి ఉంటే దేవా మల్లు దొర మల్లన్న నాకు పునర్జన్మనిచ్చినవ పుణ్యాల మా తండ్రి దండాలు మల్లు దొర మల్లన్న ఎంత దండి వాడవయ్య మహారాజు మల్లయ్య ఎంత దండి వాడవయ్య మహారాజు మల్లయ్య జన్మంతా నిన్ను మేము మరువలేము మాయిదొరా మల్లు దేవర మల్లయ్య దేవర మా కోయగూడమందు నువ్వే కొండ దేవరా మల్లు దేవరా మల్లయ్య దేవరా మా కోయగూడమందు నువ్వే కొండ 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 దేవరా మల్లు దొర మా గూడెం తరపున ఏం కావాలో చెప్పు దొర ఇస్తుందొరా ఏది కోరినా ఇస్తాం దొరా నీ రుణం తీర్చుకుంటాం దొరా అడుగుదొరా అడుగు మీరు ఏమడిగినా ఇస్తుందొరా అడుగుదొరా చెంచులారా నాకొక్క సహాయం చేస్తే చాలు నేను ధనాల కోటకు ధనం కోసం పోతున్నా దాని రహస్యం మీ కొండదేవర కింద బండ మీద రాస్తున్నదని తెలిసింది అదొక్క మేలు చేస్తే చాలు దొరా అంతే అదిగో ధనాల కోట రహస్యం తెలుసుకొని చెట్టులగూడెం వాసుల దగ్గర సెలవు తీసుకొని మరి మల్లయ్య ఆగమేఘాల్లో ఉరుకుతున్నాడే అగో తండ్రి ధనాల కోట దగ్గరికి చేరినాడు అగో దగదగ మెరిసేడి తండ్రి కోట చూసినాడు ఆ ధనం కోట చూసినడమ్మో దాని చింతకే చేరినడమ్మో
కోట చూసినాడే మల్లయ్య కోట చూసినాడే మల్లయ్య ఆ కోట ముందు చూడబోతే ఓయమ్మో కోట ముందు చూడబోతే పోయమ్మో అగు మాయలాది మడుగు ఉండే చూడమ్మా మాయలాది మడుగు ఉండే చూడమ్మా అగు కోట కళ్ళదొచ్చినాడు మల్లయ్య కోట గడిలదొచ్చినాడు మల్లయ్య ఆ మాయలాది మడుగు చూసే మల్లయ్య మాయలాది మడుగు చూసే మల్లయ్య చెంచుల కూడా నా చిత్రపటమునందు చూపినట్టి మాయలాది మడుగునేమో చూసినాడు చూపినట్టి మాయలాది మడుగునేమో చూసినాడు అగ్గు మడుగులోన అడుగు పెట్టే మల్లయ్య అడుగులోన అడుగు పెట్టే మల్లయ్య పెద్ద బుడుగులోన వడ్డడమ్మా మల్లయ్య పెద్ద బుడుగులోన పడ్డడమ్మా మల్లయ్య అగు మడుగులోన అడుగు పెట్టే మల్లయ్యో మడుగులోన అడుగు పెట్టే మల్లయ్య పెద్ద బుడుగులోన వడ్డడమ్మా మల్లయ్య పెద్ద బుడుగులోన పడ్డడమ్మా మల్లయ్య నాకేమైంది అక్కరాయిన అక్క ఎల్లవ్వా సిక్కుల సుడిగుండంలో సిక్కుకుంటీనే అక్క అక్కరాయిన అక్క ఎల్లవ్వా వద్దన్నా గాని వినక దానాల కోటకు వస్తే ఈ నీ గతి బట్టి నాకు ఎల్లవ్వో నా తల్లి చెప్పిన వినలే నా తండ్రి చెప్పిన వినలే అందర్నీ లెక్క చేయక ఆగమైనానే ఈడ దొరలెక్క తిరిగేటోన్ని అరిగోసల పాలైతి మాయల ఈ రాజ్యంలో నా మనిషి రూపం కూడా వాయే అక్కరాయనా అక్క పోషవ్వా ఏమి చేదు ఎందు ఓదు ఎట్టాయినా బతుకు అక్కరాయనా అక్క పోషవ్వో గండాలెన్నో ఉంటాయి తప్పించుట కష్టం అంటూ ఎరకలోన చెప్పిన గాని ఎగతాళి చేసి తినక్క నా కోసం నా తల్లి ఎంతెదురు చూస్తుందో నా కొడుకు రాకాపాయని ఎంత తల్లడిల్లుతుందో ఎట్ల పోదు ఏమి చేతూ ఎల్లవ్వా మిమ్మల్ని మళ్ళా నేను చూస్తానో చూడను కళ్ళు మూతలు పడుతుండే నా తల్లి నల్ల నాగుల విషము నాలో నాదొచ్చినదమ్మా అంత పెద్ద రారాజైన వింత మనిషిగా మారితినమ్మా నొప్పులతో తాళలేక తిప్పలు పడుతూ బతికున్నా ఒక్కసారి చెప్పన తీసుకపోరా దేవుడా అని మొక్కుకున్నా బతికే నమ్మకము లేదే ఎల్లవ్వో నా కోసం ఏడ్చి ఏడ్చి తల్లాడిల్లాకే తల్లి కనుగన్న నా తల్లి నీలమ్మ అక్కరాయినా అక్క ఎల్లవ్వా
సుడిగుండంలో సిక్కుకుంటేనే అక్క అక్కరాయనాయి అక్క ఎల్లవ్వో వద్దన్నా గాని వినక దానాల కోటకు వస్తే ఏమీ గతి బట్టే నాకు ఎల్లవ్వా తమ్ముడైన మల్లయ్య బాధలు చూసిన ఎల్లమ్మ తన బిడ్డైన సిరియాల గౌరమ్మను పిలిచి పసుపు బండారి మంత్రించి ఇచ్చి మల్లన్నను ఆదుకొమ్మని సిరియాల గౌరమ్మను మల్లన్న వద్దకు పంపింది. సిరియాల గౌరమ్మ మల్లన్నపై బండారి చల్లంగానే మామూలు మనిషి అయి కోటలోనికి వెళ్ళింది. నాకు బాగైంది. నా చర్మం మళ్ళీ ఎప్పట్లాకైంది. ఎల్లవా పోషావా నమో నమః. ధనమైసమ్మ మల్లును చూసెనురో అక్కి పిడుగై దుంకెనురో ఆ మల్లు దొరా మల్లన్నను మింగగ నోరే తెరిసెనురో ఆ మల్లు దొరా మల్లన్నను మింగగ నోరే తెరిసెనురో ఎవ్వడవురా ధనాల కోటల ఎట్టా దొత్తివిరో నువ్వెట్టా దొత్తివిరో అని మూట బాయోలే నోరు తెరుసుకొని మల్లును మింగెనురో మైసమ్మ నోటిలో దొచ్చినట్టి మల్లయ్యాగో ఏమి చేసరా మల్లయ్యాగో ఏమి చేసరా చెవు నుండి అగో బయటకు వచ్చి సెంగలిచ్చి అగో నవ్వబట్టెరా సెంగలిచ్చి అగో నవ్వబట్టెరా నన్నే దిగమక వెడుతుందంటే వీడు సిన్నోడు కాదనుకుంది వీడు సిన్నోడు కాదనుకుంది అరే ఎవ్వడెవరవరి బాలక అంటూ ఉరిమి చూసిందో గుడ్లు తెరిసి చూసిందో నా రక్తాన్నే ఉట్టినట్టి నా తమ్ముడే అనుకుందో తమ్మి మల్లు నువ్వారా ఎటొచ్చినవురా మైసమ్మక్క నీ దగ్గరికే వచ్చినా నీవే నా పరువు నిలపాలక్క నాకు ధనం కావాలక్క ఆ ధనంతో నేను పెళ్లి చేసుకోవాలి సరే కానీ
నాకు ఆకలిగా ఉందిరా, ఆకలేస్తోందిరా. బలి కావాలి, నరబలి కావాలి, రక్తం కావాలిరా. నా ఆకలి తీర్చరా, లేకపోతే నీకు ధనం తీసుకెళ్లే అవకాశం లేదు. బలి బలి ఇప్పుడేం చేయాలి? ఏం చేయాలి? తాగక్క. నీ మనసెంత గొప్పదిరా. ఇదిగో నీవు ఈ పుట్టని తవ్వి నీకు కావలసినంత ధనం తీసుకెళ్లరా. అక్క, మైసమ్మక్క, నీకు నేనేమిచ్చి రుణం తీర్చుకోవాలక్క? తమ్ముడా, నన్ను ఊరూరా కట్టమైసమ్మగా, గడిమైసమ్మగా, ధనమైసమ్మగా నిలిపి నాకు పొలి నరబలి జరిపించాలిరా. లేదక్క, నేను నరబలి ఇవ్వలేను. కాని కట్ట మీదకు గాని అడవులకు గాని కడుపుతో ఉన్న ఆడవాళ్లు పోయినప్పుడు వాళ్ళు నీకు భయపడితే వాళ్ళ కడుపులో ఉన్న పిండాన్ని మింగి నీ ఆకలి తీర్చుకో. నేను అంతకంటే ఎక్కువ ఇచ్చుకోలేను. సంతోషం తమ్ముడా, నా ఆకలి తీరే ఉపాయం చెప్పినావు. సరే, నీవీ ధనం తీసుకునెళ్ళి పెళ్లి చేసుకోరా. చాలా సంతోషం. పోయొస్తా మైసమ్మక్క. ఏడు బండ్ల నిండా ధనము తెస్తా ఉంటే ఎన్నో మాయలు జరుగుతుండే. మల్లన్న పోయే తొవ్వల్లోన మంటలు లేసి బక్కునమండే. ఇది ఏమి చిత్రము, అయ్యో ఇది ఏమి చిత్రము అనుకున్నాడమ్మో. ఆ మల్లన్న దూర బక్కునమండే అగ్గి బంతులతో ఆటలాడుతుండుల్లా. అగ్గి బంతుల ఆటలు వాడి మంటలను మటు మాయం చేసే. ఏడు బండ్ల ధనము పరివారంతో ఎల్లినాడు మల్లన్న దోరా. ఏదో శక్తి అక్కడ ఏదో శక్తి ఆపినటాయనే. ఓయమ్మల్లారా ఎట్లా బండ్ల గీరలు దిగవచ్చయో మాయమ్మల్లారా. ఎంతమంది లేపినా చల్లెత్తలేవు బండి గీరలు. ఏ శక్తి కూసుందో ఏడు బండ్ల ధనం మీద. మైసమ్మకు మొక్కి వత్తి, పోషమ్మకు మొక్కి వత్తి, ఎల్లమ్మకు కూడా చెత్తి, ఇంకా ఎవరి కొంటెతనము. అక్కలారా, తోడబుట్టిన అక్కలారా, ఆది పరాశక్తులారా, ఎందుకమ్మా ఈ తమ్ముని మీద మీకు కోపమొచ్చే? అక్కలందరినీ అదిగో యాది చేసుకొని మల్లు ఎట్ల బండి చక్రాన్ని బుధముతోని లేపబట్టే.
పోచమ్మ తల్లి మాతాయ నమః. మన్నించు పోలేరక్క. నీ అనుమతి లేకుండా పొలిమేర దాటిపోయినందుకు నా రక్తాన్ని పొలిగా ఇస్తున్నాను. నా రక్తాన్ని పొలిగా ఇస్తున్నాను. స్వీకరించు, స్వీకరించు తల్లి. తమ్మి మల్లయ్య, నన్ను గుర్తుపట్టి నీ రక్తాన్ని నాకు పొలిగా ఇచ్చినందుకు నాకు చాలా సంతోషంగా ఉందిరా. నాకు ఊరూరా పొలిమేరలో గుడి కట్టించి పొలి చేయించరా. నీ బళ్ళల్లో బంగారమే కాదు, బళ్ళు మొత్తం బంగారం అవుతాయి. ధన్యుణ్ణి తల్లి, ధన్యుణ్ణి. అమ్మా దొరసాని, మల్లన్న దొర 7 బండ్ల మీద బంగారం తీసుకొస్తున్నాడు. అబ్బా, ఎంత ధనం! రాజు మల్లన్న దేవుని కళ్యాణ వైభోగం చూడరే. కాపోళ్ళ పిల్ల పద్మాల దేవితో మల్లు దొరాల గాన్ని చూడరే. ధనాల కోటకు దౌడే తీసి ధనాగారం తెచ్చిన వీరుడే. పొగరును అనిచిన పోరు బిడ్డ ఈ దేవగిరికి అల్లుడు అయిందే. రాజు మల్లన్న దేవుని కళ్యాణ వైభోగం చూడరే. కాపోళ్ళ పిల్ల పద్మాల దేవితో మల్లు దొరాల గాన్ని చూడరే. కలలు గన్నా కన్నె పద్మమ్మ కల నిజమాయే తెగ సిగ్గాయే. కల నిజమాయే తెగ సిగ్గాయే. కల నిజమాయే తెగ సిగ్గాయే. రాకుమారుడు రాజమల్లన్న కళ్ళెదుటే అగో నిలిచిండాయే. కళ్ళెదుటే అగో నిలిచిండాయే. కళ్ళెదుటే అగో నిలిచిండాయే. నచ్చిన వరుణ్ణి మెచ్చిన వీరుని ఎంత చూసినా తనివి తీరదే. కోరుకున్నార పిల్ల దొరికెనని కోర మీసాల రాయుడు మురిసే. రాజు మల్లన్న దేవుని కళ్యాణ వైభోగం చూడరే. అరే కాపోళ్ళ పిల్ల పద్మాల దేవితో మల్లు దొరాల గాని చూడరే. దేవగిరి పట్నం నుండి కొల్లపూరియా పట్నం దాకా. కొల్లపూరియా పట్నం దాకా. కొల్లపూరియా పట్నం దాకా. బంగారు పందిర్లేయించే సింగారంగా అలంకరించే. సింగారంగా అలంకరించే. సింగారంగా అలంకరించే. భువిలో నా మల్లన్న పెళ్ళంట దివిలో నీ దేవతలే చూసిరి. పద్మాల దేవి మల్లయ్య మీద కుమ్మరించిరి కోటి వరాలే. రాజు మల్లన్న దేవుని కళ్యాణ వైభోగం చూడరే. కాపోళ్ళ
కబొల్ల పిల్ల పద్మాల దేవితో మల్లు దొరాల గాని చూడరే కనులే చెమ్మగిల్లె తన కొడుకు పెళ్లితో చిరునవ్వు మల్లయ్య నవ్వగన సిగ్గుల మొగ్గాయ పద్మాల దేవి కోరమీసమే తిప్పినడమ్మ కౌయల్లి ఆ మల్లన్న దేవుడు కబొల్ల పిల్ల పద్మాల దేవితో మల్లు దొరాల గాని